తెలంగాణ హన్మకొండ జిల్లా దామెర మండలం ఓగ్లాపూర్ సైలానిబాబా దర్గాలో 118వ హజ్రత్ ఉర్సు గంధం ఉత్సవాలు అంగరంగ వైభవంగా పియాధిపతి మహ్మద్ అబ్దుల్ హమీద్ షామియా ప్రారంభించారు. అనంతరం మీడియాతో మాట్లాడుతూ ఈ ఉత్సవ కార్యక్రమానికి పార్టీలకు అతీతంగా రాజకీయ నాయకులు విచ్చేశారు. సైలని బాబా గంధం ఉరుసు ఉత్సవాలకు తెలంగాణ రాష్ట్రం నుండే కాకుండా ఇతర రాష్ట్రాల నుండి 3 రోజులు జరుగు గంధం ఉరుసు ఉత్సవాలకు లక్షల భక్తులు హాజరవుతారు. వచ్చే భక్తులకు దర్గా ఆవరణలో అన్ని సౌకర్యాలతో పాటు ఉచిత భోజన వసతి కల్పించామని వచ్చే భక్తులను అల్లా ఎల్లప్పుడూ ఆయురారోగ్యాలతో అష్టైశ్వర్యాలతో దీవెనలు ఇస్తాడని అన్నారు. ఈ కార్యక్రమంలో సైలని బాబా దర్గా నిర్వాహకులు, కమిటీ సభ్యులు, భక్తులు తదితరులు పాల్గొన్నారు. सय्यदिना मौलाना मुहम्मदिन सय्यदिना मौलाना मुहम्मदिन